สวัสดีค่ะ มาพบกับแม่น้องมายพาแซ่บเนาะพี่น้อง มื้อนี้ก็ได้ตำบักแตงเล็บมือนางจ้ะ ขอบคุณ ขอบคุณเพื่อนใหม่เนาะพี่น้อง ที่เขามาติดตามแบบถล่มทลายเนาะ ว่าถล่มทลายเพิ่นว่า ก็ยอดนี่มันก็ขึ้นมาเนาะพี่น้อง จาก 800 ก็เป็น 1,000 กว่าเนาะ ขอบคุณหลายเด้อจ้ะเด้อ ตอบช้า สิตอบช้าแหน่จักหน่อยเด้อจ้ะ เพราะว่าโทรศัพท์มันมีปัญหา ก็สิแบบว่ามีไวไฟแหน่ บ่มีไวไฟแหน่เนาะ มันหลุยๆๆ อยู่พี่น้องเอ้ย เบิ่งก็ได้ สิตอบแต่ละเทื่อต้องเข้าไปเบิ่งเพื่อนๆ พี่ๆ น้องๆ ที่แอดเข้ามาก่อนนะพี่น้อง ต้องเบิ่งเพิ่นก่อนน่ะนะ เบิ่งจนแบบเกือบจบคลิปละ จะค่อยเม้นเนาะจ้ะพี่น้อง ขอบคุณหลายๆ จ้ะ เม้นมาเม้นกลับ แอดมาแอดกลับนะจ๊ะ บ่โกงจ้ะ มาพี่น้อง กินกันเลย เว้าหลายอย่าห่าง เดิกแล้ว มันเดิกแล้วพี่น้อง ฝนก็ตกฮ้อนแล้วบัดนี้ ฝนตกกะยา ฝนตกกะว่า ฝนบ่ตกกะฮ้อน เห็นชัดบ่ล่ะจ้ะ มีหยังหลายจ้ะ แม่น้องมายก็พากินอย่างเดียว มีเส้นมาม่าพร้อม ย้านบ่อิ่ม กลัวไม่อิ่ม ขอเป็นกำลังใจให้อันพี่น้องที่ถืกน้ำท่วม ถืกกระแสน้ำพัดนะพี่น้อง อีโตนเพิ่นจ้ะ สู้ๆ เด้อจ้าเด้อ ผู้ใดก็ตาม บ่อยากถืกจังซั่นดอกเนาะ แซ่บ ทางบ้านเพิ่นนั่นเอามาฝาก พอดีอั่นพี่เพิ่นกลับบ้าน เพิ่นเลยฝากมาให้กิน แบบ ใช้ตะเกียบจ้ะ ตะเกียบกับส้อม ว่าตำบักแตง เห็นชัดบ่จ้ะ เลยเป็นเงาๆ ไว้จักหน่อยเด้อ มันบัง โอ๊กคือเก่าจ้ะ บักเขือ หน่อไม้ อย่าลืมกดติดตาม กดไลค์ กดแชร์พี่น้อง มักกะกด ว่างกับเตาคอมเมนต์นะพี่น้อง โทรศัพท์มันบ่ค่อยดี แซ่บ แซ่บ จะมาม่าก็แซ่บ แจ่วกะปิอะ สดน้ำ แซ่บ จักสิเว้าหยัง มันสีสันบ่จ๊ะ สี จะเป็นตาแซ่บบ่ ยอดทิม ยอดซะ ครับ ตาใหญ่กว่าไข่ห่าน อิ่มเลยบัดเนี่ย ฝากกดไลค์กดแชร์กดติดตามนะจ๊ะ เป็นกำลังใจสักให้แม่น้องไม้พี่น้อง ขอบคุณพี่น้องทุกๆคนที่เข้ามาให้กำลังใจนะจ๊ะ อันคอมเมนต์ตอบซ่าเนี่ยนะจ๊ะเด้อ ติดต่อให้หมดทุกคนนะจ๊ะ สำหรับคลิปนี้ขอลาไปก่อน สวัสดีค่ะ ฝากเนื้อฝากตัวด้วยนะจ๊ะ